بسم الله الرحمن الرحيم. އައްޑުއަތޮޅާއި ރާއްޖޭގެ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމް ޢަލައިކުމް. ރާއްޖޭގެ ރައްޔިތުން، އައްޑޫ ރައްޔިތުންނާ އެކުގަ އެތައް ޒަމާނެއް ވެއްޖެ، އެ ރައްޔިތުންގެ ރުހުމާ، ރައްޔިތުންގެ އެދުމާ، ރައްޔިތުންގެ އިޙްސާސްތައް ހިމެނޭ ގޮތަށް، ރައްޔިތުންނަށްޓަކާ ކުރެވޭ ވެރިކަމެއް މިރާއްޖޭގަ ކުރުމުގެ އުއްމީދު ކުރަމުން އަންނަތާ. ދިވެހި ރައްޔިތުންގެ ޑިމޮކްރެޓިކް ޕާޓީއަކީ ރާއްޖޭގެ ރައްޔިތުންގެ މިދެންނެވި އުއްމީދު. އެބޭފުޅުން މި ރާއްޖެއަށް ވާން އެދޭ ގޮތް އެއީ އެމްޑީޕީ. މި ޕާޓީގެ އަބަދުވެސް އަމާޒަކަށް ވެފަ އޮތީ ރާއްޖޭގެ ރައްޔިތުންނަށް ހެޔޮ ގޮތްތަކެއް ހޯދާދިނުން. މި ރާއްޖޭގަ އަޅުގަނޑުމެނަށް ހާސްކަމެއް ނެތި ތާހިރު ގޮތުގަ ދިރިއުޅެވޭނެ ގޮތްތަކެއް ހޯދުން. އެންމެ ފުރަތަމަ ދުވަހުއްސުރެ ފެށިގެން މި ޕާޓީގެ އުފެދުމެއްސުރެ ފެށިގެން ޕާޓީ މަސައްކަތް ކުރަމުން އައީ މިދެންނެވި ކަންތައްތައް އެއީ ރާއްޖޭގަ ހަގީގަތަކަށް ހެދުމަށް ކުރަމުން އައި މަސައްކަތް. އަނިޔާވެރިކަމުން ސަލާމަތް ވުމަށް އަޅުގަނޑުމެން ރާއްޖޭގެ ރައްޔިތުން އެދުނު އެންމެ ބޮޑު އެއް ސަބަބަކީ ހަމަ ކަށަވަރުން ވެސް ވޭން އެޅުމަށް ނޭދޭތީވެ. ހިތާމަ އަޅުގަނޑުމެން ނޭދޭތީވެ. އުފަލުގަ އުޅުމަށް އަޅުގަނޑުމެންގެ ހިތް އެދޭތީވެ. އަޅުގަނޑުމެން އެދެނީ މިގޮތެއް ނޫނޭ، އަޅުގަނޑުމެން ބޭނުމީ އެހެން ދިވެހި ރާއްޖެއެކޭ، އަނެއް ދިވެހި ރާއްޖެއެއް. އެ ބަސް އަޅުގަނޑުމެން ބުނަމުން ދިޔައީ އަޅުގަނޑުމެން އަނިޔާވެރިކަން ނޭދޭ ކަމަށް، އިންސާފު އަޅުގަނޑުމެން ބޭނުން ކަމަށް، އަޅުގަނޑުމެން އެދެނީ ތަރައްގީ ކަމަށް ބުނަމުން. ދިވެހި ރައްޔިތުންގެ ޑިމޮކްރެޓިކް ޕާޓީގެ ތަރައްގީގެ މަޝްރޫއުތަކަކީ، މި ޕާޓީގެ ތަރައްގީގެ ވިސްނުމަކީ، މި ޕާޓީގެ ބޭނުމަކީ، ރާއްޖޭގެ ރައްޔިތުންނަށް އުފާފާގަތިކަން ހޯދާދިނުން. ދެ ދުނިޔޭގެ ބާއްޖަވެރިކަން އަޅުގަނޑުމެންގެ ރައްޔިތުންނަށް ހޯދާދިނުމަށް ސަރުކާރަކުން ކުރެވެން ހުރި ހުރިހާ މަސައްކަތް އަޅުގަނޑުމެން ކޮށްދިނުން. އަނިޔާވެރިކަމުން ސަލާމަތް ވުމަށްޓަކާ އިންސާފު އަޅުގަނޑުމެންގެ ތެރޭގަ ގާއިމްވާން ޖެހޭ ކަން އެއީ އިންސާނީ ހަގީގަތް މި ދުނިޔެއަށް ވަރަށް ރަނގަޅަށް ސާބިތުކޮށްދީފަ އޮތް އެންމެ ވަރުގަދަ އެއްކަން. އަނިޔާވެރިކަން ނެތުމަށްޓަކާ އިންސާފު މި ބޭނުންވަނީ ހަމައެކަނި ޝަރީއަތުގަ ކުރެވޭ އިންސާފެއް ނޫން. އަޅުގަނޑުމެންގެ ތެރޭގަ އިންސާފު މި ބޭނުންވަނީ އިޖްތިމާޢީ އިންސާފު ވެސްމެ. ތަރައްގީ ވުމުގަ، ތަރައްގީގެ ފުރުސަތުތައް ފަހިވުމުގަ އަޅުގަނޑުމެން ހުރިހާ ރައްޔިތުންނަށް އިންސާފު ބޭނުން ކަމަށް ދިވެހި ރައްޔިތުންގެ ޑިމޮކްރެޓިކް ޕާޓީ އެންމެ ފުރަތަމަ ދުވަހުއްސުރެ ފަށައިގެން އައީ އަޑު އުފުލަމުން. މި ރާއްޖޭގެ ތަރައްގީ ލިބެން އޮތީ އައްޑު އަތޮޅުގެ އައްޑޫ ސިޓީއެއް ބިނާ ކުރެވި، އަދި އެ ސިޓީ ތަރައްގީ ކުރެވިގެން ކަން، ކުޅުދުއްފުށީގަ ސިޓީއެއް ބިނާ ކުރެވި، އެ ސިޓީ ވެސް ތަރައްގީ ކުރެވިގެން ކަން އެއީ ދިވެހި ރައްޔިތުންގެ ޑިމޮކްރެޓިކް ޕާޓީ ވަރަށް ކުރީއްސުރެ ފަށައިގެން ދެކެމުން އައި ހުވަފެނެއް. މި ޕާޓީގެ އެންމެ ވަރުގަދަ އެއް އަމާޒު. އައްޑޫ ސިޓީގެ ތަރައްގީ އަޅުގަނޑުމެންގެ ޕާޓީގެ ފަރާތުން، އެމްޑީޕީގެ ފަރާތުން ހުށަހަޅަމުން އައީ އޮޅިގެނެއް ނޫން. އައްޑޫ ސިޓީގެ ތަރައްގީއަށްޓަކާ ދިވެހި ރައްޔިތުންގެ ޑިމޮކްރެޓިކް ޕާޓީގެ ފަރާތުން މަސައްކަތް ކުރަމުން އައީ، އެ ތަރައްގީގެ ސަބަބުން މުޅި ރާއްޖޭގެ ތަރައްގީ އަޅުގަނޑުމެން ރާއްޖެ ރައްޔިތުންނަށް ލިބޭނެކަން އަޅުގަނޑުމެންނަށް ކަށަވަރުވާތީ. އައްޑޫގަ އެޅޭ ނަރުދަމައެއް، އައްޑޫގަ އެޅޭ މަގެއް، އައްޑޫގަ ހެދޭ ބަނދަރެއް، އައްޑޫގަ އަޅާ އެއާޕޯޓެއް، އެއީ މުޅި ރާއްޖޭގެ ތަރައްގީއަށް އެހީތެރި ވެދޭ ބަނދަރެއް، އެއާޕޯޓެއް، މަގެއް، ނަރުދަމައެއް ކަން އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް ސާފުވެގެން ގޮސްފަ ވާތީ. އަޅުގަނޑުމެން ރާއްޖޭގަ މިނޫން 2008 ވަނަ އަހަރުގެ ކުރީގަ ނުވަތަ ބޯދާ ގޮތުގަ ހިނގަމުން އައި ވެރިކަން ނޫން ގޮތެއްގަ ހިންގޭނެ ވެރިކަމެއް ބޭނުންވާ ކަމަށް އެންމެ ބޮޑަށް ވަކާލާތު ކުރަމުން އައި އެއް ބަޔަކީ ވެސް އައްޑޫ ރައްޔިތުން. އެ ރައްޔިތުން އެބާވަތުގެ ވެރިކަމަކަށް އެދެމުން އައީ، ތަރައްގީ ކުރުމަކީ ހަމައެކަނި މީހަކު ހުރެގެން ވާން އޮތް ކަމެއް ނޫންކަން އަޅުގަނޑުމެންނަށް ސާބިތުވާތީވެ، އިނގޭތީވެ. އެއާ އެކީގަ އެ ބައްޓަމަށް ހިނގާ ވެރިކަމެއް، ވެރިކަމުގެ އުސޫލުތަކެއް، ގާއިމްވެފަ އޮތުން އެހާ މުހިންމުވާނެ. ބާޣީންނާ ގުޅިގެން ތަރައްގީއެއް ނުލިބޭނެ. މި ބާޣީ ސަރުކާރު ގަބޫލު ކޮށްގެން އައްޑޫ ރައްޔިތުންނަށް ލިބޭނެ އެއް ތަރައްގީއެއްވެސް ނޯންނާނެ. އެންމެ ބޮޑު އެއް ސަބަބަކީ، ތަރައްގީއަށް ބޭނުންވާ ވެރިކަމުގެ ނިޒާމު ބަޣާވާތުން އުފައްދާފައިވާ ސަރުކާރުގަ ނެތުނީތީވެ. އެއްވެސް ބޭފުޅަކަށް އޮޅިވަޑައިގަންނަވާކަށް އަޅުގަނޑަކަށް ދަންނަވާކަށް ނުކެރޭނެ. މި ބޭފުޅުންނާ ގުޅުނީމަ، މި ބޭފުޅުންގެ ބަސް އަޅުގަނޑުމެން އަޑު އެހީތީވެ. އައްޑޫ މޭޔަރު ވަރަށް ސާފުކޮށް ވިދާޅުވެއްޖެ ނާހާނަމޭ. ބަޣާވާތަކުން އުފައްދާފައިވާ ސަރުކާރަކާއި އައްޑޫ ރައްޔިތުންނެއް ނުގުޅޭނެ. އައްޑޫ ރައްޔިތުންނަށް އެ ބަޣާވާތުން އުފައްދާފައިވާ ސަރުކާރާ ގުޅިގެން ތަރައްގީ ލިބިދާނެ ކަމަށް ވަކާލާތު ކުރަނީ ކަމުގަ ވަނީ ނަމަ، އެކަން ވަނީ އިންސާނީ ތަޖުރިބާ އަނެއްކާވެސް ދޮގުކޮށްފަ. ހެޔޮ އެދުމެއް ކަމަކު، ހެޔޮ ކަމެއް ރައްޔިތަކަށް ކޮށްދެވެނީ، ހެޔޮ ކަންތައް ކޮށްދެވޭނެ ނިޒާމެއް ގާއިމްވެފަ އޮތީމަ. މި ބަޣާވާތުން ވެރިކަން އުފައްދާގެން އައިސް، ރައްޔިތުން ހައްލާން ވެގެން ވާހަކަ ދެއްކިއެއް ކަމަކު، ކަންކަން މި ވަނީ ހަގީގަތުގަ ކަންކަން ކުރެވޭ ގޮތަށް ސަރުކާރެއް ގާއިމް ކުރެވިފަ. ސަރުކާރަކީ ރައްޔިތުންގެ ފަރާތުން ރައްޔިތުންގެ ރުހުމާ، ރައްޔިތުންގެ އެދުމާ އެކީގަ ގާއިމް ކުރެވިފަ އޮންނަ ސަރުކާރަކަށް ސަރުކާރު ވާން ޖެހޭ. އެހެން ނުވާހާ ހިނދަކު ސަރުކާރެއް ފުރިހަމަ ގޮތުގައި ގާއިމްވެފަކާއެއް ނޯވޭ. އެހެން ގާއިމް ނުވެ އޮންނަ ސަރުކާރަކުން ގެނެސްދެވޭ ތަރައްގީއެއް މި ދުނިޔެއަކު އެއްވެސް ތަނެއްގަ ފެންނާކަށެއް ނެތް. ވަކިން މި އައްޑޫގަ ފެންނާންވީ ސަބަބެއް އަޅުގަނޑަކަށެއް ނުވިސްނޭ. ކުރީގެ ރައީސް މައުމޫން އައްޑޫ ތަރައްގީ ކުރައްވާން އުޅުއްވާފާނެ ކަމަކަށް އަޅުގަނޑަކަށް ކުޑަކޮށްވެސް ގަބޫލެއް ނުކުރެވޭ. މިދިޔަ ދިގު 30 އަހަރު އަޅުގަނޑުގެ އުމުރު މަދެއް ކަމަކު އަޅުގަނޑުވެސް މި އައްޑުއަތޮޅު ދެކިއްޖާނު. ރައީސް މައުމޫން އައްޑޫ ތަރައްގީވިޔަ ނުދިނުމަށް ކުރެއްވި ބުރަ މަސައްކަތް އަޅުގަނޑުމެން ދުށީމު. ހަގީގަތުގަ އައްޑޫގެ ތަރައްގީ ހިފެހެއްޓުމަށްޓަކާ ހޭދަކުރެއްވި މިންވަރު މާ ބޮޑު، އަޅުގަނޑުމެން އައްޑޫ ތަރައްގީ ކުރުމަށް ހޭދަކުރާން ޖެހޭ މިންވަރަށް ވުރެ. ތަރައްގީ ހިފެހެއްޓުމަކީ، އޮބެހެއްޓުމަކީ އަބަދުވެސް އުނދަގޫ ކަމެއް. ފިތުރަތުގެ އުސޫލަކީ ގޮތަކީ ހެދި ދިޔުން، އުފެދުން، ތަރައްގީވެ ދިޔުން. އެ އުސޫލު އަޅުގަނޑުމެންގެ ތެރެއަށް ގާއިމު ކުރުމަށް މާ ފަސޭހަ މި ފިތުރަތުގެ އުސޫލާ އިދިކޮޅަށް އިންސާނާ ހިފެހެއްޓުމަށް، ތަރައްގީވެ ނުދިނުމަށް ކުރަންޖެހޭ މަސައްކަތް. ރާއްޖޭގެ އެންމެހާ ރައްޔިތުންނަށް އަނިޔާކޮށް، ރާއްޖޭގެ ރައްޔިތުން ބިރުދައްކާ ބިރުވެރިކަމުގަ ބައިތިއްބާފާ ތިބީ ތަރައްގީވިޔަ ނުދިނުމަށް. ވެރިކަމެއް ލޮޅުމެއް އަންނާނެކަމަށް ދެކެވެނީ އައްޑޫ ތަރައްގީ ވެއްޖިއްޔާ. އެބޭފުޅުން ހިންގަވަމުން ގެންދެވި ޚުދުމުހުތާރު ވެރިކަން އެ ގޮތުގަ ހިންގުމަށް ޖާގަ ނޯންނާނެ ކަން އައްޑޫ ތަރައްގީ ވެއްޖިއްޔާ. އެއީ މާލޭގަ އެއިރު އެބޭފުޅުން ތިއްބަވައިގެން ކުރައްވަމުން ގެންދެވި ވެރިކަމުގެ ތެރޭގަ އެންމެ ބޮޑަށް ގަބޫލުކުރެވިފައިވާ އެއް ފަލްސަފާ. އޭގެން ކުއްޖަކަށް ކިޔަވާދިނުން ރަނގަޅެއް ނުވާނެ. އެތަނުގަ ރަނގަޅު ހޮސްޕިޓަލެއް އެޅުން ރަނގަޅެއް ނުވާނެ. އެތަނުގަ ދުވާ އެއްޗެއް އޮވެގެން ނުވާނެ، މަގެއް ހުރެގެން ނުވާނެ، ފާހާނާއެއް ދެވޭ ގޮތެއް އޮވެގެން ނުވާނެ، ސާފު ބޯފެން ހުރެގެން ނުވާނެ. އެތަނުގަ ބޯހިޔާވާ ގޮތެއް ވެގެން ނުވާނެ، ވަޒީފާއެއްގެ ފުރުސަތު އޮވެގެން ނުވާނެ. ހުރިހާ ކަމަކަށް ވެސް އަންނާން ޖެހޭނީ ތިމަންނާ ގާތަށް، މާލެއަށް. ހުރިހާ ކަމަކަށް ވެސް ތިމަންނާ ގާތުގަ އާދޭހާއެކު ދެންނެވީމާ، ތިމަންނާއަށް އެއިރެއްގަ ފެނުނު މިންވަރަކަށް ފެނުނު ކަމެއް ތިމަންނާ ކޮށްލީމާ ނޫނިއްޔާ، ޚުދުމުހުތާރު ވެރިކަން ދެމެހެއްޓިފާ ނެތްކަން އެއީ އަނެއްކާވެސް އަޅުގަނޑުމެންނަށް މި ދުނިޔެ ދައްކާދީފާ އޮތް ހަގީގަތެއް. އައްޑޫގެ ތަރައްގީ ހިފެހެއްޓުމަށް އަނެއްކާވެސް މަސައްކަތް އަޅުގަނޑުމެން ކުރަމުން ދާތަން އަޅުގަނޑުމެންނަށް މި ފެންނަނީ. އެ ހިފެހެއްޓުމަށްޓަކާ އަނެއްކާވެސް ޚަރަދު ކުރެވެމުން ދާތަން ވެސް އަޅުގަނޑުމެންނަށް މި ފެންނަނީ. މިއަދު އައްޑޫގަ ފުލުހުންނާ ސިފައިން ތިބި މިންވަރާއި އަދަދު އަޅުގަނޑު ހިތުން އެހެން ރަށްރަށަށްވުރެ، އެހެން އަތޮޅުތަކަށްވުރެ، އެހެން ސިޓީތަކަށްވުރެ މާ ގިނަވާނެ. އަދި އެ ބައިމީހުންނަށް ކުރެވޭ ޚަރަދު އެއީ އެމްޑީޕީގެ ސަރުކާރުގަ އައްޑޫގެ ތަރައްގީއަށް ކުރެވޭ ހަރަދާ ގާތްގަނޑަކަށް އެއް މިންވަރެއްގެ ހަރަދަށް ވާނެ ކަން އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ. އަޅުގަނޑުމެން މި ސިޓީ ބިނާ ކުރާނެ. ދިވެހި ރައްޔިތުންގެ ޑިމޮކްރެޓިކް ޕާޓީ އަލުން އަނބުރާ މި ރާއްޖޭގެ ވެރިކަމަށް އަންނާނެ. އައުމުގަ އަޅުގަނޑުމެން އަބަދުވެސް ނިޔަތް ގަނެގެން ހުންނަ ތިބޭނެ އެއް ކަމަކީ، އަޅުގަނޑުމެންގެ 5 އަހަރު ދުވަހުގެ ތެރޭގަ މި ސިޓީ ބިނާކޮށް ނިންމުން. އަޅުގަނޑުމެންނަށް އިނގޭ، އަޅުގަނޑުމެންނަށް އެ ތަޖުރިބާ ހޯދިއްޖެ. މި ވާން އޮތް ކަމެއް. މިތަނުގެ ހުރިހާ މަގެއް ހެދޭނެ. މިތަނުގެ ފެނާ ނަރުދަމާ އެޅޭނެ. މިތަނުގަ ހޮސްޕިޓަލެއް، ރަނގަޅު ހޮސްޕިޓަލެއް ބިނާ ކުރެވޭނެ. މިތަނުގަ މަތީ ތައުލީމް ދެވޭނެ. މިތަނުގެ ދަތުރުފަތުރު ކުރުމުގެ ނިޒާމެއް ގާއިމް ކުރެވޭނެ. މިތަނަކީ ތަނަވަސްކަމާ އެކީގަ އަދި ހިތްހަމަޖެހުމުގަ އުޅޭ ރައްޔިތަކު އުޅޭ ސިޓީއަކަށް އަޅުގަނޑުމެންނަށް މި އައްޑޫ ސިޓީ ހެދޭނެ. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން އެކަން ކުރާނެ. އެމްޑީޕީ ރާއްޖޭގެ ވެރިކަމާ ހަވާލުވީ އަޅުގަނޑުމެންގެ ހިތްތަކުގަ މަންޒަރެއް އޮވެގެން، ތަސައްވަރެއް އަޅުގަނޑުމެން ހިތު ލާގެން، އަޅުގަނޑުމެންގެ ނަޒަރުގަ މި ރާއްޖެއަށް ވާންޖެހޭ ގޮތްތަކެއް އަޅުގަނޑުމެން ކަނޑައަޅާގެން. އެ ގޮތްތައް ކަނޑައެޅުމަށްޓަކާ އަޅުގަނޑުމެން އެއް ގެއިން އަނެއް ގެޔަށް ހިނގާ، އެކެއް ކާރީ އަހާ، އަނެކެއް ކާރީ ބުނަމުން ދިޔައީ ދިމާވެގެން މިއުޅެނީ ކަމަކީ ކޮބާތޯ އޮޅުން ފިލުވަމުން. ރާއްޖޭގެ ތަރައްގީއަށްޓަކާ ކުރާން އޮތީ ކޮން ކަމެއްތޯ އަޅުގަނޑުމެންނަށް ސާފު ވީމާ، އެމްޑީޕީގެ މެނިފެސްޓޯ އުފެއްދުނީ. ގައުމީ ތަރައްގީގެ އޮނިގަނޑު 2009 ވަނަ އަހަރު ބިނާވީ މިދެންނެވި މެނިފެސްޓޯ ތަންފީޒު ކުރުމަށްޓަކާ. 2010 ވަނަ އަހަރު ފުރަތަމަ ފަހަރަށް ޕްރޮގްރާމް ބަޖެޓެއް ހެދުނީ. އެ ބަޖެޓުގެ ވެސް އަދި 2011 ވަނަ އަހަރު އަޅުގަނޑުމެންނަށް ހަލުވިކަމާއެކު އެފަދަ ބަޖެޓެއް ހިންގާން ފެށުނީ. އެހެންވީމާ އަޅުގަނޑުމެން ސިހޭ މިންވަރަށް، އަޅުގަނޑުމެންގެ ތެރެއިން ކިތަންމެ ބަޔަކު ސިހޭ މިންވަރަށް މަސައްކަތް ބާރަށް ކުރިއަށް ދާތަން އަޅުގަނޑުމެންނަށް ފެނުނީ. މީ ދުނިޔޭގެ ކިތަންމެ ގައުމެއްގަ ކިތަންމެ ފަހަރަކު ކޮށްފައިވާ ކަމެއް. އަޅުގަނޑު ތަކުރާރުކޮށް ދަންނަވަމުން ގެންދިޔައިން ސައުތް ކޮރިއާގެ މިސާލުވެސް، އަދި ސިންގަޕޫރުގެ މިސާލުވެސް، އަދި އެހެން ކިތަންމެ ގައުމެއްގަ އެ ގައުމު ބަދަލު ކުރުމަށް، އާމްދަނީ ދެގުނަ ކުރުމަށް ކުޑަ މުއްދަތެއްގެ ތެރޭގަ ކޮށްފަ ހުރި ކަންކަން. އަޅުގަނޑުމެންނަށް އިރާދަ ކުރައްވާގެން އެބާވަތުގެ މަޝްރޫޢުތަކެއް އައްޑޫ ސިޓީގަ ފެށުނު. އަޅުގަނޑުމެންގެ އަމާޒަކަށްވީ މީ އުފާވެރި ސިޓީއަކަށް ހެދުން. ހިތްހަމަޖެހުމާ އެކީގަ ރައްޔިތުން ދިރިއުޅޭ ތަނަވަސް ސިޓީއަކަށް މި ސިޓީ ހެދުން. އެކަމަށްޓަކާ އަޅުގަނޑުމެން ކުރަމުން އާ ހުރިހާ މަސައްކަތަކަށް މިއަދު ބަޣާވާތުން ދިވެހި ވެރިކަން ފިރުކާލާގެން ތިއްބެވި ބޭފުޅުން ގެންދެވީ ހުރަސް އަޅުއްވަމުން. އެނގިވަޑައިގަންނަވާނެ ސިޓީއެއްގެ ނަމަށް ރައްޔިތުންގެ ވޯޓަކުން އެގޮތަށް ބޭއްވުމަށް ނިންމުނީމާވެސް، އައްޑޫއަކީ ސިޓީއެއްގެ ގޮތުގަ ކަނޑައެޅުނީމާ، އެކަމާ ޝަރީއަތަށް ވަޑައިގެންނެވި. އައްޑޫގަ ނަރުދަމާ އަޅަން އުޅުނީމާ، އެކަމާ ވެސް ޝަރީއަތަށް ވަޑައިގަންނަވަން އުޅުނީ. އައްޑޫގަ މަގު ހަދާން އުޅުނީމާ، އެކަމާ ވެސް ޝަރީއަތަށް ވަޑައިގެންނެވި. ދެން އަޅުގަނޑު ހިތުން ޝޭޚް ޙުސައިން ރަޝީދު ވެސް، އަލްއުސްތާޛާ މާރިޔާ ވެސް ދެބޭފުޅުން ވެސް ވިދާޅުވެއްޖެ، އެބަޔަކު ފަރިތަކަމެކޭ އެބަޔަކަށް ކުރެވޭ. ވަކީލުންގެ ގޮތުގަ ތިއްބެވީމަ ގިނައިން ވަޑައިގަންނަވާނީ ޝަރީއަތަށް. އަޅުގަނޑުމެން ކުރަމުން އާ ކަމަކީ މަސައްކަތް ކުރުން. އަޅުގަނޑުމެން ހިންގަމުން އާ ކަންތައްތަކަކީ މި ރާއްޖެ ބަދަލު ކުރުމުގެ މަސައްކަތްތައް ބާރަށް ކުރުން. އެ މަސައްކަތްތައް އަޅުގަނޑުމެން ކުރަމުން ގެންދިޔައީ ވަރަށް ގާތުން ބަލަމުން. އަޅުގަނޑު ހަމަ ގައިމުވެސް އައްޑޫގެ ހުރިހާ ޕްރޮޖެކްޓް، އައްޑޫގަ މުޅި ޖުމްލަ 70 އެތައް ޕްރޮޖެކްޓެއް 2011 ވަނަ އަހަރު ހިނގަމުން އާ އަޅުގަނޑު އެކަމާ އުފާވޭ. އެއިން ކޮންމެ ޕްރޮޖެކްޓެއް އަޅުގަނޑު އައީ ވަރަށް ކާރިން ބަލަމުން. އެއިން ކޮންމެ ޕްރޮޖެކްޓަކީ ކޮބާކަމާ، އެކަމާ ހަވާލުވެގެން އުޅެނީ ކޮން ބޭފުޅުންނެއްކަމާ، އެކަމުގެ ބަޖެޓަކީ ކޮބާކަމާ، އަދި އެކަންކަން ހިންގަންވީ ގޮތްތަކަކީ ކޮބާ ކަން އަޅުގަނޑަށް އޮޅުން ނުފިލާ، ވަކި ހަމަ އެންމެ ޕްރޮޖެކްޓެއް ވެސް އައްޑޫއަތޮޅަކު، އައްޑޫ ސިޓީއަކު ނުވަތަ އެހެން ތަނަކު ވެސް އިރާދަކުރެއްވިޔާ ނުހިނގާނެ. އެކަން އެގޮތަށް ހިންގުމަށް ޓަކާ ދިވެހި ރާއްޖޭގަ ބޭނުންވޭ ވެރިޔަކު. އެ ވެރިޔާ އެއީ ދިވެހި ރައްޔިތުން އިންތިހާބު ކޮށްފާ، ދިވެހި ރައްޔިތުން އިތުބާރު ދީފާ ހުރި ވެރިއެއް. އެ ވެރިޔާ ވާންޖެހޭ. އަލީ ވަހީދު ފާހަގަ ކުރައްވާހެން ޕިންޕޮން ބޯޅަޔަކަށް ވީމަކާ ކަމަކު ނުދޭ. ހެނދުނު މައުމޫން ޖައްސަވާފާ، މެންދުރު ތަސްމީން ޖައްސަވާފާ، ހަވީރު ޔާމީން ޖައްސަވާފާ، ދެން ރޭގަނޑު އެހެން ދަމުން ދާ އެހެން މީހަކު ޖަހާލަން އޮންނަ ޕިންޕޮން ބޯޅަޔަކަށް ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ބަދަލުވެގެން ދިޔާމާ ތަރައްޤީއެއް ނުހޯދޭނެ، ޕްރޮޖެކްޓެއް ނުހިންގޭނެ. ޕްރޮޖެކްޓް ހިންގޭނީ ތިބޭފުޅުން އަޣުލަބިއްޔަތު ދެއްވީމާ. ކޮންމެސް އެއްބޭފުޅެއް ގާތުގަ ނުކުމެ މިކަން ކުރުމަށް ތިބޭފުޅުން ވިދާޅުވީމާ ސާފު ބަހުން. އަޅުގަނޑުމެންނަށް މަސައްކަތް ކުރެވެނީ، އަޅުގަނޑުމެން މަސައްކަތް ކުރުމަށް ސާބިތުކަންމަތީގަ ތިބެނީ، އަޅުގަނޑުމެންގެ ހިތްތަކުގަ އެއްވެސް ކަހަލަ ޝައްކެއް ނޯވޭ. ތިބޭފުޅުން ގޮސް ބައްލަވާ، ހޯއްދަވާ، އޮޑިޓަރ ޖެނެރަލް ވަޑާން ބައްލަވާ، އެންޓި ކޮރަޕްޝަން ބޯޑުން ބައްލަވާ، އަޅުގަނޑު ތިބޭފުޅުންގެ ލޯ ލާރިއެއްގަ ވެސް ޖެހިފަ ނުވާނެ. މި އައްޑޫ އަތޮޅަށް 2011 ވަނަ އަހަރު 1 ބިލިއަން ރުފިޔާއަށްވުރެ ގިނަ ލާރި ހަރަދު ކުރިން. އަޅުގަނޑު ނޯންނާނެ އޭގެން ކުޑަ ސެންޓެއްގަ ވެސް، ބައި ސެންޓުގަ ވެސް ޖެހިފަކާއި. އަޅުގަނޑު ތިބޭފުޅުންނަށް ޔަގީންކޮށް އަރުވަން، އަނެއްކާވެސް އިރާދަ ކުރެއްވިއްޔާ، ތިބޭފުޅުންގެ ތާއީދާ އެކީގަ، އަޣުލަބިއްޔަތާ އެކީގަ، އެމްޑީޕީގެ ސަރުކާރެއް ހިންގުމަށް، އެމްޑީޕީގެ މެނިފެސްޓޯއެއް ތަންފީޒު ކޮށްދިނުމަށް އަޅުގަނޑުމެން އަންނާނެ، އަޅުގަނޑު އަންނާނެ. އެއީ އިރާދަ ކުރެއްވިއްޔާ މި ރާއްޖޭގަ ވާނެ ކަމެއް، ނުވެ ނުދާނެ ކަމެއް. އަޅުގަނޑުމެން އައިސް އައްޑޫ ސިޓީގެ ބަނދަރު ބައިނަލްއަޤްވާމީ ބަނދަރަކަށް ހަދާނެ. އަދި އެ ބަނދަރަށް އިންވެސްޓް ކުރުމަށް ބޭރުގެ ފަރާތެއް އަޅުގަނޑުމެން ހޯދާނެ. މި ބަނދަރަކީ އިނގިރޭސީންގެ ޒަމާނުގަ ގަމުގެ ބަނދަރެކޭ ދެގުނަ ކުރުމަކީ މިއަދު އަޅުގަނޑުމެންނަށް ފަސޭހައިން ވާން އޮތް ކަމެއް ކަން އަޅުގަނޑުމެންނަށް ފެންނާން ހުރި ހެކިތަކުން މާ ބޮޑަށް ސާފު. އައްޑޫގެ ބަނދަރު، އައްޑޫ ސިޓީގެ ބަނދަރު އެއީ މި ސަރަހައްދުގަ އޮތް ބޮޑު ބަނދަރަކަށް އަޅުގަނޑުމެންނަށް ހެދޭނެ. އެ މަސައްކަތް އިރާދަ ކުރެއްވިއްޔާ އަޅުގަނޑުމެން ކުރާނެ. އަދި އިންތިހާބަށް އަޅުގަނޑުމެން ނުކުންނާނީ އެކަމުގެ އެންމެ ފަހު އަކުރާ ހަމަޔަށް ހިސާބު ޖެހުމަށް ފަހުގަ. މިތަނުގެ އެއާޕޯޓް އަޅުގަނޑުމެން ބޮޑު ކުރާނެ. އެހެންވީމާ އަޅުގަނޑުމެން ފޭދޫ ވެސް ހިއްކާނެ. އެމްޑީޕީގެ މެނިފެސްޓޯ އުފެދިގެން މި އަންނަނީ ރައްޔިތުން ގާތުގަ އަހަމުން އަހަމުން އޮޅުން ފިލުވަމުން. އަޅުގަނޑުމެންނަށް އެބަ އިނގެން ޖެހޭ ކޮންމެ ގެއެއްގެ ބިންތޯ އޭނާ ކަންބޮޑުވެގެން އުޅެނީ ކޮން ކަމަކާތޯ؟ އަޅުގަނޑުމެން ސިޔާސަތުތައް ރާވާ އިރުގަ އަޅުގަނޑުމެންނަށް ފޭދޫގެ ވެސް، މަރަދޫގެ ވެސް، މަރަދޫ ފޭދޫގެ ވެސް، ހިތަދޫގެ ވެސް، އަދި ހުޅުމީދޫގެ ވެސް ކޮންމެ ގެއެއްގެ ބިންދޮށް ގޮނޑުދޮށް ނޭނގޭ ނަމަ، ރައްޔިތުންގެ ސިޔާސަތެއް އަޅުގަނޑުމެންނަކަށް ގާއިމެއް ނުކުރެވޭ. އަޅުގަނޑުމެންނަށް އެބަ އިނގެން ޖެހޭ، ޗަކަބިން އޮތީ ކޮން ތާކުތޯ، ގޮނޑުދޮށް ގިރަނީ ކޮން ރަށަކުތޯ، ރުއްގަސް ވެއްޓެނީ ކިހިނެއްތޯ. އެއިން އަޅުގަނޑުމެން އޮޅުން ފިލުވާން ޖެހޭ އެ ވާހަކަ، އެ ކަން ހައްލު ކުރެވޭނެ ގޮތެއްގެ ސިޔާސަތު އަޅުގަނޑުމެންގެ މެނިފެސްޓޯގަ އެބަ ހިމަނާން ޖެހޭ. ވެރިކަމަށް އަދި ދަހިވެތިގެން ވެގެން އައިސް ރައްޔިތުންނަށް ވެރިކަމެއް ނުކޮށްދެވޭ. ވެރިކަމެއް ކުރެވޭނީ، ވެރިކަމެއް ކުރުމަށްޓަކާ ރަނގަޅު ހަރުދަނާ ސިޔާސީ ޕާޓީއެއްގެ ސިޔާސަތުތަކާ އެކީގަ ރައްޔިތުންނަށް ވައުދުތަކެއް ވެގެން، އެ ވައުދުތައް ފުއްދާ ދިނުމަށް އަޅުގަނޑުމެން މަސައްކަތް ކުރީމަ، އެމްޑީޕީއަކީ އެ ޕާޓީ. ކޮންވެންޝަން ސެންޓަރެއް އައްޑޫ ސިޓީގަ އެޅީ ޕޯސްޓް ކާޑް ހަދާކަށެއް ނޫން. އަދި ސްކްރީން ސޭވަރަކަށް ލާކަށް ވެސް ނޫން. މޯބައިލް ފޯނަށް ލާކަށް ވެސް ނޫން. އޭގެން އައްޑު އަތޮޅު ތަރައްގީ ކުރުމަށްޓަކާ. ކޮންވެންޝަން ޓުއަރިޒަމަކީ މި ދުނިޔޭގަ ބާރަށް ހިނގާ ޓުއަރިޒަމެއް ކަން ތަޖުރިބާކާރުން އަޅުގަނޑުމެންނަށް އަބަދުވެސް ލަފާ ދެމުން އައި. އިނގިވަޑައިގަންނަވާނެ ބަޣާވާތް ކުރި އިރުގަ ކޮންވެންޝަން ސެންޓަރާ އެކީގަ ސިޓީ ހޮޓަލެއް އެޅުމުގެ މަސައްކަތް އެފަދަ ފަރާތެއް ހޯދުމުގެ ބީލަން އޮތީ ހުޅުވާލައިފަ. ބަޣާވާތަށް ފަހު އެކަމަށް ޝައުގުވެރިކަން ހުރި ހުރިހާ އެންމެން ޖެހުނީ ފަހަތަށް. އެހެންވީމާ، ކޮންވެންޝަން ސެންޓަރު ފަޅަށް އެ ހުރީ. އަޅުގަނޑު ތިބޭފުޅުންނަށް ޔަގީންކޮށް އަރުވަން، އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން އެނބުރި އަންނާނެ. އެތަނުގަ ކޮންވެންޝަން ހޮޓަލެއް އެޅޭނެ، ކޮންވެންޝަން ސެންޓަރު އަޅުގަނޑުމެން ބޭނުން ކުރާނެ. އެކަމަކު އަޅުގަނޑުގެ ހިތުގަ އެއްވެސް ޝައްކެއް ނޫފެދޭ. އަޅުގަނޑު ބާޣީން ގާތުގަ ދަންނަވާލަން އޮތް ވާހަކަޔަކީ، ހިތަދޫގަ 200 އެނދުގެ ހޮސްޕިޓަލެއް ބޭނުން ނުވާ ކަމަށް ކޮން ބޭފުޅަކުތޯއޭ ލަފާ ދީގެން ތިއުޅުއްވަނީ؟ އެ މާބޮޑަށް ސާފުކޮށް އިނގިގެން ހިތަދޫގަ އަޅާން އުޅުނު ހޮސްޕިޓަލެއް. އެއީ ކޮންމެހެނެއް އަޅުގަނޑުމެން އެއްވެސް މީހެއްގެ ހުވަފެނަކަށް ފެނިގެން ބިނާކުރަން އުޅުނު ހޮސްޕިޓަލެއް ނޫން. ރާއްޖޭގެ ރައްޔިތުންގެ ލާބަޔަށްޓަކާ މާލޭ އައިޖީއެމްއެޗް ހޮސްޕިޓާ ސަލާމަތް ކުރެވޭނީ ހިތަދޫގަ 200 އެނދުގެ އެވަރުގެ ހޮސްޕިޓަލެއް ބިނާ ކޮށްގެން. އެނޫން ގޮތަކަށް އައިޖީއެމްއެޗް ހޮސްޕިޓަލުން ހިދުމަތް ދެވޭކަށެއް ނެތް. އައިޖީއެމްއެޗް ރަނގަޅުކުރަން އަޅުގަނޑު ގާތުގަ އޭރުވެސް އަބަދުވެސް ބޭފުޅުން ވިދާޅުވޭ، އަޅުގަނޑު ދަންނަވަމޭ އާދޭހޭ އެ މަސައްކަތުގައި މިއުޅެނީ ހިތަދޫގަ އެހެންވެގެންނޭ ހޮސްޕިޓަލެއް އަޅަނީ. އަޅުގަނޑުމެންނަށް އަބަދުވެސް އިނގޭ ވަކި ކަމެއް ކުރާންވީމާ ދެން އެހަށް ކުރާން މިޖެހެނީ އެހެން ކަމެއްކަން. ކޮންމެ ކަމެއްވެސް ގުޅިފަ އޮތީ ކިތަންމެ ކަމަކާކަން. ހިތަދޫގަ ހޮސްޕިޓަލެއް އެޅީމާ، އުފާވެރިކަމާ ހިތްހަމަޖެހުން ލިބެނީ ހިތަދޫ ނުވަތަ ދެކުނުގެ ރައްޔިތުންނަށް އެކަންޏެއް ނޫން. މާލޭ ރައްޔިތުންނަށް ވެސް، އުތުރުގެ ރައްޔިތުންނަށް ވެސް. އައިޖީއެމްއެޗް ހޮސްޕިޓަލަށް ނޭވާ ލެވިގެން ހިނގެން އޮތީ އެހެން ވީމާ. އައްޑޫ ސިޓީގަ، ސިޓީއެއް ބިނާކުރެވި، އަދި މަތީ ތައުލީމުގެ ފުރުސަތު ދެވި، މަދަރުސާތައް ރަނގަޅު ކުރެވި، މަގުތައް ހެދި، ފެނާ ނަރުދަމާގެ ހިދުމަތް ދެވި، ބަނދަރުތައް ބިނާ ކުރެވިގެން ނޫނިއްޔާ، އަޅުގަނޑުމެންގެ ރާއްޖެ ތަރައްގީއެއް ނުވާނެ. އަޅުގަނޑުމެންގެ ރާއްޖެ ބަދަލެއް އަޅުގަނޑުމެންނަކަށް ނުކުރެވޭނެ. އެ މަސައްކަތް އައްޑޫ ސިޓީގަ ނުކޮށެއް. އަޅުގަނޑު ތަކުރާރުކޮށް ޔަގީންކޮށް އަރުވާނީ އެ މަސައްކަތް އިރާދަކުރެއްވިއްޔާ ފަސޭހަކަމާ އެކީގަ ކުރިއަށް މިއޮތް 5 އަހަރު ތެރޭގަ އެމްޑީޕީ ސަރުކާރުން ކޮށް ނިންމާނެ. އައްޑޫ ސިޓީއަކަށް ހަދާނެ. އެއީ އަޅުގަނޑުމެން ނުކޮށް ދޫކުރާނެ ކަމެއް ނޫން. އެކަން އަޅުގަނޑުމެން ކުރާނެ. އައްޑޫ ރައްޔިތުންނަށް އަދި ރާއްޖޭގެ އެންމެހާ ރައްޔިތުންނަށް ވެސް އަޅުގަނޑު ދަންނަވާލަން އޮތް ވާހަކަޔަކީ، ދިގު 30 އަހަރު ވަންދެން ރައީސް މައުމޫން ވެރިކަން ކުރައްވާފަ. އެއަށް ފަހުގަ ރާއްޖޭގެ ރައްޔިތުން އާ ވެރިކަމެއް އުފައްދާ އަޅުގަނޑުމެން 3 އަހަރު ވަންދެން ވެރިކަން ކޮށްފީމު. ދެ ވެރިކަން ތަރާދަށް ލައްވާ މިނާ ލައްވާ. ކިތައް ރުފިޔާގެ ކޮންކްރީޓް އެޅިއްޖެތޯ އަޅުގަނޑުމެންގެ ވެރިކަމުގަ އައްޑޫ ސިޓީއަށް؟ ކިތައް ރުފިޔާގެ ހޮޅި އައްޑޫ ސިޓީގަ އެޅިއްޖެތޯ އަޅުގަނޑުމެންގެ ވެރިކަމުގަ؟ އަދި މިދިޔަ 30 އަހަރު ދުވަހުގެ ވެރިކަމުގަ ވީ ކިހިނެއްތޯ؟ 32,000 މީހުން ދިރިއުޅޭ ތަނެއްގަ ބޮޑުކަމު ދިޔުމުގެ ނިޒާމެއް ގާއިމު ނުކޮށް ބޭއްވުމަކީ ތަރައްގީގެ ކޮން ވިސްނުމެއްކަމެއް އަޅުގަނޑަކަށް ނުވިސްނޭ. އެއީ އަނިޔާވެރިކަން، އެއީ ބޭއިންސާފު، އެއީ ކަމެއް ވިޔަ ނުދިނުމަށް ކުރާ މަސައްކަތް. ހީލަތްތެރި ރޭވުމެއް. އައްޑޫގެ ތަރައްގީ ހިފަހައްޓާފަ އޮތް އޮތުމަކީ، މާލޭގަ ތިބި ޒަމާންވީ ދިވެހި ވެރިންގެ ހީލަތްތެރި ރޭވުމެއް. އަޅުގަނޑުމެންނަށް އިނގުނު ހަގީގަތަކީ، އެއީ މާލެއަށްވެސް ރަނގަޅު ގޮތެއް ނޫންކަން. އަދި އައްޑޫ ސިޓީއަށްވެސް ރަނގަޅު ގޮތެއް ނޫންކަން. ލާމަރުކަޒީ އުސޫލުގެ ބޭނުމަކީ، މިތަނުގަ ސިޓީ ކައުންސިލެއް އުފައްދާ، އަދި ރައްޔިތުންގެ ކަންކަން ރައްޔިތުން ނިންމަމުން ގެންދިޔުން. އަޅުގަނޑު އެންމެ ފުރަތަމަ ބަޣާވަތަށް ފަހުގަ ބޭރު ގައުމަކަށް ފޯނު ކުރީ، އައްޑޫ ސިޓީގެ މޭޔަރު ގެއްލިގެންނާ، އަދި އައްޑޫ ސިޓީ ކައުންސިލްގެ ބަދަލުގަ ބާޣީ ކައުންސިލަރުންތަކެއް ގެނެސް ހުވާކުރަން އުޅޭ ވާހަކާގެ ސިހުމުގަ. އަޅުގަނޑުމެންނަށް އިނގުނު އެބޭފުޅުންނަށް މި ސިޓީ ކައުންސިލް މިހިން އޮވެ ބަޣާވާތް ފުރިހަމަ ނުކުރެވޭނެކަން. ވަރަށް ބޮޑަށް މާލޭ ސިޓީ ކައުންސިލާ އައްޑޫ ސިޓީ ކައުންސިލް މިހިން އޮތްހާ ހިނދަކު އެބޭފުޅުންގެ ބަޣާވާތް އެބޭފުޅުންނަކަށް ފުރިހަމައެއް ނުކުރެވޭނެ. ގިނަ ބައިވަރު ރައްޔިތުން މި ތިބީ އެމްޑީޕީ އަޣުލަބިއްޔަތުގެ ތަންތަނުގަ. އެބޭފުޅުންގެ ވިސްނުން އެހެން ހުރިކަމުގަ ވިޔަސް، އެބޭފުޅުންނަކަށް އަޅުގަނޑުމެނެއް ނުހިފެހެއްޓޭނެ. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެންގެ މަސައްކަތް ވަރުބަލިކަމެއް ނެތި އަޅުގަނޑުމެން ގެންދާނީ ދުވަހުން ދުވަހަށް ބާރަށް. ބަޣާވާތް ތަހުގީގު ކުރެވޭނެ. ބަޣާވާތަށް ފައިސާ ހަރަދުކުރި ފަރާތްތައް ހޯދޭނެ. ފުލުހުންނާ ސިފައިންގެ އެކައުންޓުތައް ބެލޭނެ. އެ އެކައުންޓުތަކަށް މިލިޔަނުން މިލިޔަނުން ފައިސާ ދީފަ ވަނީ ކޮން ބައެއްކަން ހޯދޭނެ. އޮފިސަރުން ވަގަށް ގެންގުޅުއްވި މޯބައިލް ފޯނުތައް ވެސް އަޑު އެހޭނެ. އޮފިސަރުން ވަގަށް ގެންގުޅުއްވި މޯބައިލް ފޯނުތައް ވެސް ހަމަ މަސައްކަތް ކުރަމުން ދިޔައީ ކޭބަލް އެންޑް ވަޔަލެސް މެދުވެރިގެން ކޮށްގެން ކަން ބަޣާވާތުގެ ހޫނުގަނޑުގަ އެބޭފުޅުންނަށް އޮޅުން ނުފިލާ އޮވެދާނެ. ނޭނގޭ އެއްވެސް ކަމެއް ނުކުރެވޭނެ، އޮޅުވައެއްވެސް އަޅުގަނޑުމެންނަކަށް ނުލެވޭނެ. އަޅުގަނޑުމެން އަލުން އަނބުރާ ތިބޭފުޅުންނަށް، ތިބޭފުޅުން ތި އުއްމީދު ކުރައްވާ އަނެއް ދިވެހި ރާއްޖެ އިރާދަކުރެއްވިއްޔާ ހޯދާދޭނެ. އަޅުގަނޑުގެ ދުޢާއަކީ މިއަދަށްވުރެން އަދި މާ ފާގަތި މާދަމައެއް އަޅުގަނޑުމެންނަށް ލިބުން. އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑުމެންނަށް ދެ ދުނިޔޭގެ ބާއްޖަވެރިކަން ލިބުން. ވަލްޙަމްދުލިއްލާހި. އައްސަލާމް ޢަލައިކުމް.